މީ ހަމައެކަނި ކީރިތި ޤުރުއާނުގެ 13 ވަނަ ފޮތުގެ ދިވެހި ތަރުޖަމާ. އަދި ތިމަންކަލޭގެފާނުގެ ނަފްސުވެސް ތުހުމަތުން ބަރީއައެއް ނުކުރައްވަމެ. ހަމަ ކަށަވަރުން ނަފްސަކީ ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ރަޙްމަތް ލައްވައިފިނަމަ މެނުވީ ނުބައިކަންތަކަށް އަބަދުވެސް އަމުރުކުރާ އެއްޗެއްކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. ރަސްގެފާނު ވިދާޅުވި، އެކަލޭގެފާނު ތިމަންގެ ޚިދުމަތަށް ޚާއްޞަ ކުރުމަށްޓަކާ އެކަލޭގެފާނު ތިމަންގެ ގާތަށް ގެންނާށޭ. ފަހެ އެކަލޭގެފާނާ ވާހަކަ ދައްކަވާފާ އެ ރަސްގެފާނު ވިދާޅުވި، ހަމަ ކަށަވަރުން ކަލޭގެފާނީ މިއަދު ތިމަންގެ ގާތުގާ އިތުބާރު ކުރެވޭ އަމާނާތްތެރިޔަކީމުއޭ. އެކަލޭގެފާނު ވިދާޅުވި، މިޞްރުގެ ބިމުގެ ޚަޒާނާތަކުގެ ވެރިޔަކަށް ތިމަން ލައްވާށޭ. ހަމަ ކަށަވަރުން ތިމަންނާއީ އެއަށް ރައްކާތެރިވާ، އެއާ ބެހޭ ކަންތައްތައް ރަނގަޅަށް ދަންނަ މީހަކީމޭ. އެފަދައިން އެކަލޭގެފާނު ބޭނުންފުޅު ތަނެއްގަ ހުންނެވޭނެ ގޮތުން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު މިޞްރުގެ ބިމުގާ ބާރުވެރި ކުރެއްވީމޭ. ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކަށް ތިމަން ރަސްކަލާނގެ ރަޙްމަތް ލައްވަމޭ. އަދި އިޙްސާންތެރިންގެ ދަރުމަ ތިމަން ރަސްކަލާނގެ ގެއްލެނި ނުކުރައްވާ ހުށީމޭ. އަދި ހަމަ ކަށަވަރުން އީމާންވެ ތަޤްވާވެރިވެ އުޅުނު މީހުންނަށް އާޚިރަތުގެ ދަރުމައިގެ ހެޔޮކަން މާ ބޮޑޭ. އަދި ޔޫސުފުގެފާނުގެ އަޚުން އަތުވެއްޖައޫއޭ. ދެން އެކަލޭގެފާނުގެ އަރިހަށް އެއުރެން ވަދެއްޖައޫއޭ. އަދި އެކަލޭގެފާނަށް އެއުރެން އެނގިވަޑައިގަތޭ. ފަހެ އެއުރެންނަކަށް އެކަލޭގެފާނީ ކާކު ކަމެއް ނޭނގޭ. އެއުރެން ބޭނުންވެގެން އައި ސާމާނު ތައްޔާރުކޮށްދެއްވި ހިނދު އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުން ދޫކޮށްފާ އައި ތިޔަބައިމީހުންނާ އެއްބަފާ އަޚެއް ތިމަންކަލޭގެފާނުގެ އަރިހަށް ގެންނާށޭ. ތިމަންކަލޭގެފާނު ހަމަޔަށް މިނެދެއްވާ ކަމާއި، ތިމަންކަލޭގެފާނީ އެންމެ ހެޔޮ ގޮތުގާ މެހުމާނުންނަށް ކަމޭހިތާ މީހަކުކަން ތިޔަބައިމީހުން ނުދެކެމު ހެއްޔޭ؟ ފަހެ ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ އަރިހަށް އޭނާ ނުގެނައިނަމަ، ތިމަންކަލޭގެފާނުގެ އަރިހުން ތިޔަބައިމީހުންނަކަށް މިނެދިނުމެއް ނެތޭ. އަދި ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ އަރިހަށް ނާންނާށޭ. އެއުރެން ދެންނެވޫއޭ، އޭނާގެ ބައްޕާ އަރިހުން އޭނާ ގެނެވޭތޯ ތިމަންމެން ގަދަ މަސައްކަތް ކުރާނަމޭ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެން އެކަން ކުރާ ހުށީމުއޭ. އެކަލޭގެފާނު ގެންގުޅުއްވާ ކުދިންނަށް ވިދާޅުވި، އެއުރެން އަގަކަށް ގެނައި މުދާ އެއުރެންގެ ތަކެތީގެ ތެރެއަށް ލާށޭ. އެއީ އެއުރެންގެ އަހުލުންގެ ގާތަށް އެނބުރި ދާހިނދު އެކަން އެއުރެންނަށް އެނގުމަށްޓަކައޭ. އަދި ތިމަންކަލޭގެފާނުގެ އަރިހަށް އެއުރެން އެނބުރި އާދޭތޯއޭ. ފަހެ އެއުރެންގެ ބައްޕާގެ އަރިހަށް އެއުރެން އެނބުރި ދިޔަ ހިނދު އެއުރެން ދެންނެވޫއޭ، އޭ އަހުރެމެންގެ ބައްޕާއޭ! ތިމަންމެންގެ ކޮއްކޮ ތިމަންމެންނާއެކު ނުފޮނުއްވައިފިނަމަ، ދެން ތިމަންމެންނަށް މިނެދިނުން މަނާވީއޭ. ފަހެ ތިމަންމެންނަށް މިނެދޭތޯ ތިމަންމެންނާއެކު ތިމަންމެންގެ ކޮއްކޮ ފޮނުއްވާށޭ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެން އެކަލޭގެފާނު ބަލަހައްޓާ ރައްކާތެރިކުރާ ހުށީމުއޭ. އެކަލޭގެފާނު ވިދާޅުވި، މީގެ ކުރިން އޭނާގެ އަޚް ޔޫސުފުގެފާނާ މެދު ތިޔަބައިމީހުންނަށް އިތުބާރު ކުރި ފަދައިން މެނުވީ، އޭނާޔާ މެދު ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަން އިތުބާރު ކުރާނޭ ހެއްޔޭ؟ ފަހެ ﷲ އީ ރައްކާތެރި ކުރައްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ ރަޙްމަތް ލައްވާ އެންމެ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. އަދި އެއުރެންގެ ސާމާނު އެއުރެން ހުޅުވި ހިނދު، އެއުރެންގެ މުދާ އޭގެ ތެރޭގާ އެއުރެންނަށް ރައްކާ ކުރެވިފާ ވަނިކޮން ފެނިފާ، އެއުރެން ދެންނެވޫއޭ، އޭ އަހަރުމެންގެ ބައްޕާއޭ! މިޔަށްވުރެ މޮޅަށް ތިމަންމެން އެދޭނީ ކޮންކަމެއް ހެއްޔޭ؟ މިހިރީ ތިމަންމެންގެ މުދާ ތިމަންމެންނަށް ރައްދު ކުރެވިފައި. އަދި ތިމަންމެންގެ އަހުލުންނަށް އިތުރަށް ކާބޯތަކެތި ގެނެސްދީ، އަދި ތިމަންމެންގެ ކޮއްކޮ ރައްކާތެރި ކުރާ ހުށީމުއޭ. އަދި ޖަމަލަކަށް އެރުވޭ ތަކެތި އިތުރު ކުރާނޫއޭ. އެއީ މިނެދެވޭ މަދު އެތިކޮޅެކޭ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންގެ މައްޗަށް ޢަދާވާތްތެރިންގެ ބަޔަކު ގަދަވެއްޖެ ހިނދަކު މެނުވީ، އޭނާ އަނބުރާ ތިމަންކަލޭގެފާނުގެ އަރިހަށް ގެނެސްދޭން ކަމަށް ﷲ ގެ ޙަޟްރަތުން ވާ ޢަހްދެއް ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ގެނެސްދީފުމަށް ދާންދެން، ތިޔަބައިމީހުންނާއެކު އޭނާއެއް ނުފޮނުއްވާ ހުށީމޭ. ފަހެ އެއުރެންގެ ކަށަވަރުވެގެންވާ ޢަހްދުގެ ބަސް ގެނެސްގެން ހިނދު، އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންމެން މިބުނާ އެއްޗަކަށް ﷲ ހެކިވެ ވޮޑިގެންވާނެތެ. އަދި އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ދަރިންނޭ! ތިޔަބައިމީހުން އެތަނަށް ގޮސް އެއްދޮރޯއްޓަކުން ނުވަންނާށެ. އަދި ތަފާތު ދޮރޯށިތަކުން ވަންނާށެ. އަދި ﷲ ގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް އެއްވެސް ކަމެއް ތިމަންނާޔަކަށް ފުއްދައެއް ނުދެވޭނެތެ. ﷲ އަށް މެނުވީ ޙުކުމް ކުރެއްވުމެއް ނެތެ. ތިމަންކަލޭގެފާނު ވަކީލު ކުރައްވަނީ އެކަލާނގެއަށޭ. އަދި ވަކީލް ކުރާ މީހުން ހަމައެކަނި އެކަލާނގެ ވަކީލް ކުރާ ހުށިކަމެއް. އަދި އެއުރެންގެ ބައްޕާ އަމުރު ކުރެއްވި ގޮތަށް އެއުރެން ގޮސް ވަންހިނދު، އެކަލޭގެފާނަކަށް ﷲ ގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް އެއުރެންނަކަށް ފުއްދައެއް ނުދެއްވުނެ. ހަމައެކަނި ޔަޢުޤޫބުގެފާނުގެ ހިތްޕުޅުގާ އޮތް ބޭނުމެއް މެނުވީ ނުފުދޭ. އެއީ ޔަޢުޤޫބުގެފާނު ވިދާޅުވި ގޮތަށް އެއުރެން އެކަން ކުރުމެ. އަދި ހަމަ ކަށަވަރުން އެކަލޭގެފާނީ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އުގަންނާދެއްވި އެއްޗެއް ރަނގަޅަށް ދެނެވަޑާގެން ހުންނެވި ބޭކަލެކޭ. އެހެނެއްކަމަކު، މީސްތަކުންކުރެ ގިނަ މީހުން އެކަމެއް ނުދަނެތެ. އަދި ޔޫސުފްގެފާނުގެ އަރިހަށް އެއުރެން ވަނުމުން، އެކަލޭގެފާނުގެ އަޚާ އެކަލޭގެފާނުގެ އަރިހަށް ގެންދަވާ ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިމަންނާއީ ތިބާގެ އަޚާއޭ. ފަހެ އެއުރެން ކޮށްއުޅުނު ކަންތަކާ މެދު ތިބާ ހިތާމަ ނުކުރާށޭ. ފަހެ އެކަލޭގެފާނު އެއުރެންގެ ސާމާނު ތައްޔާރުކޮށްދެއްވި ހިނދު، ސިޤާޔަތު، މިނެ ހެދުމަށް ގެންގުޅޭ އެތި، އެކަލޭގެފާނުގެ އަޚުގެ ތަކެތީގެ ތެރެއަށް ލެއްވިއޭ. ދެން ގޮވާ އަންގާ މީހަކު ގޮވި، އޭ ޤާފިލާގެ މީހުންނޭވެ! ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނީ ވައްކަން ކުރާ ބައެކޭ. އެއުރެން އެއުރެންނާ ކުރިމަތިލާ އައިސް ބުނެފޫއެ، ތިޔަބައިމީހުން ގެއްލިގެން ތިޔަ އުޅެނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެއުރެން ބުނެފޫއެ، ތިމަންމެން ގެއްލިގެން މިއުޅެނީ ރަސްގެފާނުގެ ނާޅި. އަދި އެ ގެނެސްދިން މީހަކަށް އޮތް އިނާމަކީ ޖަމަލަކަށް އެރުވޭހާ ތަކެއްޗެއް. އެކަމަށް އަހުރެމެން ޖާމިނުވެގެން ވަމެ. އެއުރެން ބުނެފޫއެ، ﷲ ގަންދީ ބުނަމުއެ، ތިމަންމެން އައީ ބިމުގާ ފަސާދަ ކުރުމަށް ނޫންކަން ތިޔަބައިމީހުންނަށް އެނގިފާ ވާނެކަން ކަށަވަރޭ. އަދި ވައްކަން ކުރާ ބަޔަކު ކަމުގާ ތިމަންމެން ނުވަމުއެ. އެއުރެން ބުނެފޫއެ، ތިޔަބައިމީހުން ދޮގު ހަދާ ކަމަށްވާނަމަ، ފަހެ އެކަމުގެ އެބަހީ މިނާއެތި ވަގަށްނެގުމުގެ ޖަޒާއަކީ ކޮބާ ހެއްޔޭ؟ އެއުރެން ބުނެފޫއެ، އެކަމުގެ ޖަޒާއަކީ އެމީހެއްގެ ތަކެތީގެ ތެރެއިން އެ މިނާއެތި ފެނުނު މީހެކޭ. ފަހެ އެމީހަކު އެއީ އެކަމުގެ ޖަޒާއެއް. އެބަހީ ޖަޒާ ދިނުމަށްޓަކާ އެމީހަކު ހިފެހެއްޓުމެއް. އަނިޔާވެރިންނަށް ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. ފަހެ އެކަލޭގެފާނުގެ އަޚާގެ ތަކެތި ހޯދުމުގެ ކުރިން އެއުރެންގެ ތަކެތި ހޯދަން ފެށި. ދެން އެކަލޭގެފާނުގެ އަޚާގެ ތަކެތީގެ ތެރެއިން އެ މިނާއެތި ނެރުނެ. އެގޮތަށް ޔޫސުފްގެފާނަށްޓަކާ ތިމަން ރަސްކަލާނގެ އެކަންތައް ރޭއްވެވީމެ. ﷲ އިރާދަ ކުރެއްވުމާއި ނުލާ، ރަސްގެފާނުގެ އާދަޔާ އެއްގޮތަށް އެކަލޭގެފާނަކަށް އެކަލޭގެފާނުގެ އަޚާ އަތަކު ނުލެއްވުނީހެ. ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކު ދަރަޖަ މަތިވެރި ކުރައްވަމެ. އަދި ކޮންމެ ޢިލްމުވެރިއެއްގެ މައްޗަށް ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ކަލާނގެ ވޮޑިގެންވޭ. އެއުރެން ބުނެފޫއެ، އޭނާ ވައްކަން ކުރި ކަމަށްވާނަމަ، މީގެ ކުރިން އޭނާގެ އަޚަކު ވެސް ވަނީ ވައްކަން ކޮށްފައި. ފަހެ، ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ހިތްޕުޅުގާ އެ ބަސް ސިއްރު ކުރެއްވި. އަދި އެއުރެންނަށް އެކަން ފާޅެއް ނުކުރައްވައި. އެކަލޭގެފާނު ވިދާޅުވީ، ތިޔަބައިމީހުންގެ ދަރަޖަ އެއަށްވުރެ މާ ނުބައޭ. އަދި ތިޔަބައިމީހުން ސިފަކޮށް ބުނާ އެއްޗެއް ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. އެއުރެން ދެންނެވޫއެ، އޭ އަލް ޢަޒީޒޭ، ހަމަ ކަށަވަރުން އޭނާގެ ޤަދަރުވެރި މުސްކުޅި ބައްޕައެއްވޭ. ފަހެ ތިމަންމެންގެ ތެރެއިން އެކަކު އޭނާގެ ބަދަލުގާ ހިފަހައްޓަވާށޭ. ހަމަ ކަށަވަރުން ތިމަންމެން ކަލޭގެފާނު ދެކެނީ އިޙްސާންތެރިންގެ ތެރެއިންނޭ. އެކަލޭގެފާނު ވިދާޅުވި، މަޢާޒަﷲ، އެބަހީ ﷲ ގެ ރައްކާތެރިކަމަށް އެދެމެ. އެމީހެއްގެ އަތުގާ ތިމަންމެންގެ ތަކެތި ހުއްޓާ ފެނުނު މީހަކު މެނުވީ، ތިމަންމެން ހިފެހެއްޓުމުން ދުރުވެ ރައްކާތެރިވުން އެދެމެ. އެހެން ވެއްޖެނަމަ، ހަމަ ކަށަވަރުން ތިމަންމެން ވާހުށީ އަނިޔާވެރިން ކަމުގައި. ފަހެ އެއުރެން އެކަލޭގެފާނުގެ ކިބައިން އުއްމީދު ކެނޑުނު ހިނދު، އެއުރެން އެކަހެރިވެ ސައްލާކުރޫއެ. އެއުރެންގެ ބޮޑަކަން ހުރި މީހާ ބުންޏެ، ތިޔަބައިމީހުންގެ މައްޗަށް ތިޔަބައިމީހުންގެ ބައްޕަ ﷲ ގެ ޙަޟްރަތުން ޢަހުދު ކަށަވަރު ހިއްޕަވާފާވާ ކަމާއި، އޭގެ ކުރިން ޔޫސުފްގެފާނާ މެދު ތިޔަބައިމީހުން ފަރުވާ ކުޑަކޮށްފާވާކަން ތިޔަބައިމީހުންނަކަށް ނޭނގޭ ހެއްޔެ؟ ފަހެ ތިމަންގެ ބައްޕާ ތިމަންނަށް އިޒުނަ ދެއްވާފުމަށް ދާންދެން، ނުވަތަ ﷲ ތިމަންގެ މައްޗަށް ނިޔާ ކުރައްވާފުމަށް ދާންދެން، ތިމަން މިޞްރުގެ ބިން ދޫކޮށެއް ނުލާ ހުށީމެ. އަދި އެކަލާނގެއީ ޙުކުމް ކުރައްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ. ތިޔަބައިމީހުން އެނބުރި ތިޔަބައިމީހުންގެ ބައްޕާ އަރިހަށް ގޮސް ދަންނަވާށެ. އޭ އަހުރެމެންގެ ބައްޕާއޭ! ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ދަރިކަލުން ވައްކަން ކޮށްފި. އަދި ތިމަންމެންނަށް އެނގިފާވާ ކަމަކަށް މެނުވީ ތިމަންމެން ހެއްކެއް ނުވަމުއެ. އަދި ޣައިބުގާވާ ކަންތައް ދަންނަ ބަޔަކު ކަމުގާ ތިމަންމެން ނުވަމުއެ. އަދި ތިމަންމެން ގޮސްތިބި ރަށުގެ މީހުންނާ، އަދި ތިމަންމެން އޭގާ ދަތުރުކޮށްފާ އައި ޤާފިލާގެ މީހުންނާ ސުވާލު ކުރައްވާށެ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެންނީ ތެދުބުނާ ބަޔަކީމުވެ. އެކަލޭގެފާނު ވިދާޅުވި، އަދި ކިއެއްތަ، ތިޔަބައިމީހުންގެ ނަފްސުތައް ތިޔަބައިމީހުންނަށް ނުބައިކަމެއް ޒީނަތްތެރިކޮށްދިނީއޭ. ފަހެ ދެން އޮތީ ރިވެތިވެގެންވާ ކެތްކުރުމެކޭ. ﷲ އެ އެންމެން ތިމަންކަލޭގެފާނުގެ އަރިހަށް ގެނެސްދެއްވާފާށިއޭ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމް ވަންތަ ރަސްކަލާނގެ. އަދި އެކަލޭގެފާނު އެއުރެންނާ އެއްކިބާވެވަޑައިގަތެ. އަދި ވިދާޅުވި، ޔޫސުފްގެފާނުގެ މައްޗަށް އަހުރެން ކުރާ ހިތާމައެއްގެ ބޮޑުކަމާއި، އަދި ހިތާމައިގެ ސަބަބުން އެކަލޭގެފާނުގެ ލޯފުޅު ހުދުވެގެން ދިޔައޭ. ފަހެ އެކަލޭގެފާނީ ހިތާމަ ފާޅު ނުކުރައްވާ ހިފަހައްޓަވާ ބޭކަލެކޭ. އެއުރެން ދެންނެވޫއޭ، ﷲ ގަންދީ ހުވާކުރަމޭ، ކަލޭގެފާނު ބަލި ޙާލު ބޮޑުވެއްޖައުމަށް ދާނދެން، ނުވަތަ މަރުވެފައިވާ މީހުންގެ ތެރެއިން ހިމެނިއްޖައުމަށް ދާނދެން، ޔޫސުފްގެފާނު މަތިން ހަނދުމަކުރެއްވުމުގައި ކަލޭގެފާނު ފިލާވަޑައި ނުގަންނަވަމުވެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ މޮޅިއާއި ހިތާމައިގެ ޝަކުވާ ދަންނަވާކަން ކަށަވަރީ ހަމައެކަނި ﷲ އަށޭ. އަދި ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތަކެއް ﷲ ގެ ޙަޟްރަތުން ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަނޭ. އޭ އަހުރެންގެ ދަރިންނޭ! ޔޫސުފްގެފާނާއި އޭނާގެ އަޚާގެ ޚަބަރެއް ވޭތޯ ތިޔަބައިމީހުން ދާށޭ. އަދި ﷲ ގެ ރަޙްމަތުން ތިޔަބައިމީހުން އުއްމީދު ކަނޑާ ނުލާށޭ. ހަމަ ކަށަވަރުން ކާފިރު މީހުން މެނުވީ ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑައެއް ނުލާނެތެ. ފަހެ، އެއުރެން އެކަލޭގެފާނުގެ އަރިހަށް ވަންހިނދު، އެއުރެން ދެންނެވޫއެ، އޭ އަލް ޢަޒީޒު، ތިމަންމެންނަށާއި ތިމަންމެންގެ އަހުލުވެރިންނަށް ތަދުމަޑުކަން ޖެހިއްޖެ. ތިމަންމެން އައީ ދެރަ މުދަލަކާއިގެންނެ. ފަހެ ތިމަންމެންނަށް ފުރިހަމަ ގޮތުގައި މިނެދެއްވާ، ތިމަންމެންނަށް ޞަދަޤާތް ކުރައްވާށި. ހަމަ ކަށަވަރުން ޞަދަޤާތް ކުރާ މީހުންނަށް ﷲ ހެޔޮ ޖަޒާ ދެއްވާނެތެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ނޭނގިތިބި ޙާލު، ޔޫސުފްގެފާނަށާއި އެކަލޭގެފާނުގެ އަޚާޔަށް ތިޔަބައިމީހުން ކުރި ކަންތައް ތިޔަބައިމީހުން ދެނެތިބީމު ހެއްޔެ؟ އެއުރެން ދެންނެވޫއެ، ހަމަ ކަށަވަރުން ކަލޭގެފާނަކީ ޔޫސުފްގެފާނުތޯއެ؟ އެކަލޭގެފާނު ވިދާޅުވި، އަހުރެންނަކީ ޔޫސުފްގެފާނީމެ. އަދި މިހުންނެވީ ތިމަންކަލޭގެފާނުގެ އަޚާއެ. ހަމަ ކަށަވަރުން ﷲ ތިމަންމެންގެ މައްޗަށް ދަރުމަވަންތަވެ ވޮޑިގެންފިއެ. ހަމަ ކަށަވަރުން ތަޤްވާވެރިވެ ކެތްތެރިވާ މީހާ ދަންނާށެ. ފަހެ ހަމަ ކަށަވަރުން އިޙްސާންތެރިންގެ ދަރުމަ ﷲ ގެއްލެނި ނުކުރައްވާނެތެ. އެއުރެން ދެންނެވޫއެ، ﷲ ގަންދީ ބުނަމުއެ، ހަމަ ކަށަވަރުން ﷲ ތިމަންމެންގެ މައްޗަށް ކަލޭގެފާނު މަތިވެރި ކުރައްވާ މާތް ކުރެއްވިއެ. އަދި ހަމަ ކަށަވަރުން ތިމަންމެން ވަނީ ކުށްވެރިން ކަމުގައެ. އެކަލޭގެފާނު ވިދާޅުވި، މިއަދު ތިޔަބައިމީހުންގެ މައްޗަކަށް މަލާމާތެއް ދެރަބަހެއް ނެތެ. ތިޔަބައިމީހުންނަށް ﷲ ފާފަ ފުއްސަވާށި. އަދި އެކަލާނގެއީ ރަޙްމަތްލައްވާ އެންމެ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނުގެ މި ޤަމީސްކޮޅާއިގެން ދާށެ. އަދި ތިމަންކަލޭގެފާނުގެ ބައްޕާގެ މޫނުފުޅު މައްޗަށް އެ ޤަމީސްކޮޅު އެއްލާށެ. އޭރުން ލޮލަށް ފެންނަ މީހަކު ކަމުގައި އެކަލޭގެފާނު އަލުން ވެވަޑައިގެންފާނެތެ. އަދި ތިޔަބައިމީހުންގެ އަހުލުވެރިންގެ އެންމެން ގޮވައިގެން ތިމަންކަލޭގެފާނުގެ އަރިހަށް އަންނާށެ. އެ ޤާފިލާ ރަށުން ވަކިވި ހިނދު އެއުރެންގެ ބައްޕާ ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނަށް ޔޫސުފްގެފާނުގެ ވަސް އެބަ ދުވައެ. ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނު މޮޔައަކަށް ނަހަދާނެ ނަމައެ. އެއުރެން ދެންނެވޫއެ، ﷲ ގަންދީ ބުނަމުއެ، ހަމަ ކަށަވަރުން ކަލޭގެފާނު ވަނީ ކުރިންވެސް ކަލޭގެފާނު ހުންނެވި ކުށް ޚިޔާލުގައިކަން ކަށަވަރެ. ފަހެ އުފާވެރިކަމުގެ ޚަބަރު ދޭ މީހާ އައިސް، އެކަލޭގެފާނުގެ މޫނުފުޅު މައްޗަށް އެ ޤަމީސްކޮޅު އެއްލިއެ. ފަހެ އެހިނދު ލޮލަށް ފެންނަ މީހަކު ކަމުގައި އަލުން އެކަލޭގެފާނު ވެވަޑައިގެންފިއެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތަކެއް ހަމަ ކަށަވަރުން ﷲ ގެ ޙަޟްރަތުން ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ ކަމަށް ތިމަންކަލޭގެފާނު ވިދާޅެއް ނުވަން ހެއްޔެ؟ އެއުރެން ދެންނެވޫއެ، އޭ އަހަރެމެންގެ ބައްޕާއެ، ތިމަންމެންނަށް ތިމަންމެންގެ ފާފަތައް ފުއްސެވުމަށް ކަލޭގެފާނު ދުޢާ ކޮށްދެއްވާށެ. ހަމަ ކަށަވަރުން ތިމަންމެން ވީ ކުށްވެރިން ކަމުގައެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސެވުމަށް އެދި، ތިމަންކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ދުޢާ ކުރައްވާ ހުށީމުއެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. ފަހެ އެއުރެން އެންމެން ޔޫސުފްގެފާނުގެ އަރިހަށް ގޮސް ވަން ހިނދު، އެކަލޭގެފާނުގެ މައިންބަފައިން އެކަލޭގެފާނުގެ އަރިހަށް ލަފާލެއްވިއެ. އަދި ވިދާޅުވިއެ، ﷲ ގެ އިރާދަފުޅާއެކު އަމާންކަން ލިބިގެންވާ ޙާލުގައި މިޞްރަށް ވެދެވަޑައިގަންނަވާށޭ. އަދި ޔޫސުފްގެފާނު އެކަލޭފާނުގެ މައިބަފައިކަލުން ތަޚްތަށް އުފުއްލެވި. އަދި އެ އެންމެން އެކަލޭގެފާނަށް ކުރުނީސްކޮށް ސަޖިދައަށް ތިރިވެގަތޫއޭ. އަދި އެކަލޭގެފާނު ވިދާޅުވި، އޭ ބައްޕާއޭ، ކުރިން ތިމަންނާޔަށް ފެނިވަޑައިގެން ހުވަފެނުގެ މާނަޔަކީ މިއީއޭ. ހަމަ ކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެ އެ ހުވަފެން ޙައްޤު ތެދެއްކަމުގައި ލެއްވިއޭ. އަދި ތިމަން ޖަލުން ނެރުއްވުމާއި، ތިމަންނާއާއި ތިމަންގެ އަޚުންނާ ދެމެދު ޝައިޠާނާ ނުބައިކޮށްފުމަށް ފަހުގައި، ބަދަވީންގެ ދިރިއުޅުން ތިޔަބައިމީހުން ގެންނެވި ކަމާއި، މިހުރިހާ ކަމެއްގައި ތިމަންނާއަށް އެކަލާނގެ ރަނގަޅު ގޮތް މެދުވެރި ކުރެއްވިއޭ. ހަމަ ކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެއީ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމަކަށް އޯގާވަންތަ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން އެކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން އިބަ ރަސްކަލާނގެ ތިމަން އަޅާޔަށް ވެރިކަން ދެއްވީމުއޭ. އަދި ހުވަފެންތައް މާނަކުރަން ދަސްކޮށްދެއްވީމުއޭ. އިސްވެދިޔަ މިސާލަކާ ނުލާ، އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާކޮ، ދުނިޔެއާއި އާޚިރަތުގައި މިއަޅާގެ އެހީތެރިޔަކީ އިބަ ރަސްކަލާނގެ. މުސްލިމެއްގެ ގޮތުގައި މިއަޅާ މަރުގަންނަވާނދޭވެ. އަދި ޞާލިޙުންގެ ތެރެއިން މިއަޅާ ލައްވާނދޭވެ. އެއީ ޣައިބުގެ ޚަބަރުތަކުގެ ތެރެއިން ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ވަޙީ ކުރައްވާ ޚަބަރުތަކެއް. އަދި އެއުރެން މަކަރުވެރި ރޭވުންތައް ރާވާ ޙާލު، އެއުރެންގެ ކަންތައްތަކަށް އެއްބަސްވި އިރަކު، އެއުރެންގެ ގާތުގައި ކަލޭގެފާނު ވަޑައިގެން ނުވަމުއޭ. އަދި ކަލޭގެފާނު ކިތަންމެ ވަރަކަށް ޝައުޤުވެރިވެ ވަޑައިގަތަސް، މީސްތަކުންކުރެ ގިނަ މީހުން އީމާންވާ ބަޔަކު ކަމުގައެއް ނުވޭ. އަދި އެ ޤުރުއާނަށްޓަކައި ކަލޭގެފާނު އެއުރެންގެ ކިބައިން އުޖޫރަޔަކަށް އެދިވަޑައެއް ނުގަންނަވަމޭ. ޢާލަމްތަކަށް ހަނދާންކޮށްދިނުމެއް ކަމުގައި މެނުވީ އެ ޤުރުއާން ނުވޭ. އުޑުތަކާއި ބިމުގައި ވާ ހެކިތަކުގެ ތެރެއިން އެއުރެންނަށް ފެނި ކުރިމަތިވާ، އަދި އެ ހެކިތަކުން އެއުރެން އެއްކިބާވެ، އެއާމެދު ފިކުރު ނުކުރާ ކިތައް ކިތައް ހެކިވޭ ހެއްޔޭ؟ އަދި އެއުރެންކުރެ ގިނަ މީހުން ޝަރީކު ކުރާ ބަޔަކު ކަމުގައިވާ ޙާލުގައި މެނުވީ ﷲ އަށް އީމާނެއް ނުވެތޭ. ފަހެ، ﷲ ގެ ޢަޒާބުގެ ތެރެއިން ކޯފާއިން އެއުރެންގެ މައްޗަށް އަތުވެދާނެ ކަމުގެ ބިރެއް ނުވަތަ އެއުރެން ނުދެނެ ތިއްބާ، ކުއްލިއަކަށް ޤިޔާމަތުގެ ވަގުތު އެއުރެންނަށް އަތުވެދާނެ ކަމުގެ ބިރެއް ނެތި، އެއުރެން އަމާންކަން ލިބިގެން ތިބީ ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށޭ، މިއީ ތިމަންކަލޭގެފާނުގެ މަގެއް. ތިމަންކަލޭގެފާނާއި ތިމަންކަލޭގެފާނަށް ތަބަޢަވި މީހުން ﷲ ގެ ފަރާތަށް ގޮވާލައްވަނީ އަލިވެގެންވާ ދަލީލާ އެކުގައޭ. އަދި ﷲ ގެ ހުސް ޠާހިރުވަންތަކަމާއި، އަދި ޝަރީކު ކުރާ މީހުންގެ ތެރެއިން ތިމަންކަލޭގެފާނު ނުވަމޭ. އަދި ކަލޭގެފާނުގެ ކުރިންވެސް ރަށްތަކުގެ އަހުލުވެރިންގެ ތެރެއިން އެބަޔަކަށް ތިމަން ރަސްކަލާނގެ ވަޙީ އިއްވަވާ ރަސޫލުކަމާއިގެން ފިރިހެނުން މެނުވީ ނުފޮނުއްވަމޭ. ފަހެ ބިމުގައި ދަތުރުފަތުރުކޮށް، އެއުރެންގެ ކުރިން އުޅުނު މީހުންގެ ނިމުންވީ ކޮން ފަދަޔަކުންކަން އެއުރެން ނުބަލަނީ ހެއްޔޭ؟ އަދި ހަމަ ކަށަވަރުން ތަޤްވާވެރިވި މީހުންނަށް އާޚިރަތުގެ ގޮވަތި ހެޔޮކަން ބޮޑޭ. ފަހެ ތިޔަބައިމީހުންނަކަށް ނުވިސްނޭ ހެއްޔޭ؟ މެދުވެރިވާ ދުއްތުރާތަކުގެ ސަބަބުން ރަސޫލުންގެ އުއްމީދު ކެނޑި، އެބޭކަލުން ދޮގުކުރެވުނީ ކަމަށް އެބޭކަލުންނަށް ހީވެދާ ހިނދު، ތިމަން ރަސްކަލާނގެ ނަޞްރު އެބޭކަލުންނަށް އަތުވެދޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އިރާދަކުރައްވާ ބަޔަކު ސަލާމަތްކުރައްވަމޭ. އަދި ކުށްވެރިވި މީހުންގެ ކިބައިން ތިމަން ރަސްކަލާނގެ ޢަޒާބު އަނބުރާ ރައްދު ނުކުރެވޭ ހުއްޓޭ. ހަމަ ކަށަވަރުން އެއުރެންގެ ވާހަކަތަކުގައި ބުއްދީގެ އަހުލުވެރިންނަށް ޢިބްރަތެއް ވާކަން ކަށަވަރޭ. އެ ޤުރުއާނަކީ ހަދައިގެން އުފެއްދޭ ވާހަކަތަކެއް ނޫނޭ. އަދި ކީއް ހެއްޔޭ؟ އެއީ އޭގެ ކުރިން ބާވާލެއްވި ފޮތްތައް ތެދުކުރާ، އަދި ހުރިހާ ކަމެއް ތަފްޞީލު ކޮށްދޭ، އަދި އީމާންވާ ބަޔަކަށް ހިދާޔަތެއް ކަމުގައްޔާއި ރަޙްމަތެއް ކަމުގައިވާ ފޮތެއް. އައްރަޢުދު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. އަލިފް، ލާމް، މީމް، ރާ. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. މިއީ ފޮތުގެ އާޔަތްތަކެއް. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ކަލޭގެފާނަށް ބާވާލެއްވި ޙައްޤު ތެދެއް. އެހެނެއްކަމަކު، މީސްތަކުންކުރެ ގިނަ މީހުން އެ ފޮތަކަށް އީމާނެއް ނުވެތޭ. ﷲ އީ ތިޔަބައިމީހުންނަށް ފެންނަ ތަނބުތަކަކާ ނުލާ، އުޑުތައް އުފުއްލެވި ރަސްކަލާނގެ. ދެން ޢަރުޝުގެ މައްޗަށް އެކަލާނގެ އިސްތަވާވެ ވޮޑިގަތޭ. އަދި އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވި. އެއިން ކޮންމެ އެއްޗެއް ކަނޑައެޅިގެންވާ މުއްދަތަކަށް ހިނގަ ހިނގާ ހުރެތޭ. ހުރިހާ ކަމެއް އެކަލާނގެ ތަދުބީރު ކުރައްވަތޭ. އާޔަތްތައް ތަފްޞީލު ކޮށްދެއްވަތެ. އެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއާ ބައްދަލުވާނޭކަން ތިޔަބައިމީހުން ޔަޤީން ކުރުމަށްޓަކައި. އަދި އެކަލާނގެއީ ބިން ފަތުރުއްވާ، އެ ބިމުގާ ހަރުލާ ހުންނަ ފަރުބަދަތަކާއި ކޯރުތައް ލެއްވި ރަސްކަލާނގެ. އަދި އެއީ ހުރިހާ ބާވަތެއްގެ މޭވާތައް ޖޯޑު ޖޯޑަށް ދެވައްތަރުން ދެވައްތަރުން ލެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ ރޭގަނޑުން ދުވާލު ނިވާކުރައްވަތެ. ހަމަ ކަށަވަރުން އެ ހުރިހާ ކަންތަކުގާ ފިކުރުކުރާ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި ކައިރި ކައިރީގާވާ ތަފާތު ބައިތައް އެ ބިމުގާ ވޭ. އަދި މޭބިސްކަދުރާއި، ގޮވާމާއި، ކަދުރު ރުއްތަކުގެ ބަގީޗާތައް ވޭ. އެއްތަނޑަކަށް ހުންނަ ގަހާއި، އެއްތަނޑަކަށް ނުހުންނަ ގަހެއް، އެ ހުރިހާ ތަކެއްޗަށް ދެވެނީ އެއްފެނެކޭ. އަދި ތިމަން ރަސްކަލާނގެ އޭގެ އެއްބާވަތް އަނެއްބާވަތަށްވުރެ ކެއުމަށް މޮޅުކުރައްވަމޭ. ހަމަ ކަށަވަރުން އެ ހުރިހާ ކަންތަކުގާ ވިސްނާ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ކަލޭގެފާނު ކަމަކާމެދު ޢަޖާއިބުވެ ވަޑައިގަންނަވާނަމަ، އެއުރެން އެ ބުނާ ބަހުގެ މައްޗަށް ޢަޖާއިބުވެ ވަޑައިގަންނަވާށޭ. ތިމަންމެން މަރުވެ ވެއްޖެނަމަ، ހަމަ ކަށަވަރުން ތިމަންމެން އަލުން އުފެދިދާނެ ހެއްޔޭ؟ އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ކާފިރުވި މީހުންނޭ. އަދި އެއުރެންނީ އެއުރެންގެ ކަނދުރާތަކުގަ ކަސްތަޅު އެޅިގެންވާ މީހުންނޭ. އަދި އެއުރެންނީ ނަރަކައިގެ އަހުލުވެރިންނޭ. އެއުރެން އެތާނގާ އަބަދަށް ދެމިތިބޭ ހުއްޓޭ. އަދި ރަނގަޅު ކަންތަކުގެ ކުރިން ނުބައި ކަންތައް އަވަސްވުމަށް ކަލޭގެފާނުގެ ކިބައިން އެއުރެން އެދެތެ. އަދި އެއުރެންގެ ކުރިން ޢިބްރަތް ލިބެނިވި ޢިޤާބު އިސްވެ ގޮސްފާވާކަން ކަށަވަރޭ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ މީސްތަކުން އަނިޔާވެރިވުމާ އެކުވެސް އެއުރެންނަށް ފާފަ ފުއްސެވުމުގެ ވެރި ރަސްކަލާނގެ. އަދި ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ޢިޤާބު ގަދަފަދަ ވެގެންވާ ރަސްކަލާނގެ. އަދި ކާފިރުވި މީހުން ބުނެތެ، އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ހެއްކެއް، އެބަހީ މުޢުޖިޒާތެއް، އެކަލޭގެފާނުގެ މައްޗަށް ބާވާ ނުލެއްވީ ކީއްވެގެން ބާވައޭ؟ ކަލޭގެފާނު ވާކަން ކަށަވަރީ އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގައި. އަދި ކޮންމެ ޤައުމަކަށްމެ ތެދުމަގު ދައްކަވާ ރަސޫލަކު ވޭ. ކޮންމެ އަންހެނަކުގެ މާބަނޑުގާ ގަރުބަގަންނަ އެއްޗަކާއި، ރަޙިމްތައް އުނިކުރާ އެއްޗަކާއި، އިތުރުކުރާ އެއްޗެއް ﷲ ދެނެވޮޑިގެން ވެތެ. އަދި ކޮންމެ އެއްޗެއް އެކަލާނގެ ޙަޟްރަތުގާ ވަނީ މިންވަރު ކުރައްވާފައި. އެކަލާނގެއީ ނުފެންނަ ކަންތަކާއި، ފެންނަ ކަންތައް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ، ބޮޑުވެގެންވާ މަތިވެރިވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުންކުރެ ބުނާ ބަސް ސިއްރުކުރާ މީހާއާއި، އެ ބަސް ފާޅުކުރާ މީހާއާއި، ރޭގަނޑު އަނދިރީގާ ފޮރުވިގެންވާ މީހާއާއި، ދުވާލު އެތަން މިތަނަށް ހިނގާ މީހާ، އެކަލާނގެ ދެނެވޮޑިގަތުމުގާ ހަމަހަމަވެގެންވޭ. އޭނާޔަށް، އެބަހީ އިންސާނާޔަށް، އޭނާގެ ކުރިމަތީގައްޔާއި، އޭނާގެ ފަހަތުގަ ބަދަލު ވަމުންދާ ގޮތުގާ ތިއްބަވާ މަލާއިކަތުން ވޭ. ﷲ ގެ އަމުރުފުޅަށް އެބޭކަލުން އޭނާ ރައްކާތެރިކޮށް ބަލަހައްޓަވަތެ. ހަމަ ކަށަވަރުން ބަޔަކު މީހުންގެ ޙާލަތު އެބަޔަކު އަމިއްލަޔަށް ބަދަލުކޮށްފުމަށް ދާންދެން، ﷲ އެ ޙާލަތު ބަދަލެއް ނުކުރައްވާނެތެ. ހަމަ ކަށަވަރުން ﷲ ބަޔަކު މީހުންނަށް ނުބައި ކަމަކަށް އިރާދަ ކުރައްވައިފި ހިނދަކު، އެކަން ދުރުކުރާނޭ އެއްވެސް ބާރެއް ނުވޭ. އަދި އެކަލާނގެ ފިޔަވާ އެއުރެންނަށް އެހީތެރިވާނޭ ފަރާތެއް ނުމެވޭމެ. އެކަލާނގެއީ ތިޔަބައިމީހުންނަށް ބިރުވެރިކަމާއި އުއްމީދު ލިބެނިވި ގޮތުގާ ވިދުވަރު ދައްކަވާ، އަދި ފެނުން ބަރުވެފާވާ ވިލާ އުފައްދަވާ ރަސްކަލާނގެ. އަދި ގުގުރިވެސް އެކަލާނގެ ޙަމްދާއެކު ތަސްބީޙަ ކިޔަތެ. އަދި މަލާއިކަތުން ވެސް އެކަލާނގެއަށް ބިރުވެތިކަމާއެކު ތަސްބީޙަ ވިދާޅުވެތެ. އަދި ހޮނުއަޅުއްވާ، އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް އެ ފޯރުއްވަވަތެ. އަދި އެއުރެން ﷲ އާމެދު ޖަދަލުކޮށް ހަދަތެ. އަދި އެކަލާނގެއީ ހިއްޕެވުން ގަދަފަދަ ވެގެންވާ ރަސްކަލާނގެ. ޙައްޤު ވެގެންވާ ދުޢާ ކުރުން ވަނީ ހަމައެކަނި އެކަލާނގެއަށެ. އަދި އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތް ފަރާތަށް ދުޢާ ކުރާ މީހުންނަކަށް އެ ފަރާތްތަކަކުން އެއްވެސް ކަމަކަށް އިޖާބައެއް ނުދޭނެތެ. ފެންގަނޑަކާ ދިމާޔަށް އެއިން ފެންފޮދެއް އަނގަޔަށް ފޯރާތޯ، ދުރުގާ ހުރެގެން ދެއަތްތިލަ ފަތުރާ މީހެއްގެ މިސާލުގާ މެނުވީ، އޭނާޔަކަށް އެއިން ފެންފޮދެއް އަނގަޔަކަށް ނޭޅޭނެތެ. ކާފިރުވީ މީހުންގެ ދުޢާ ގެއްލުމެއްގާ މެނުވީ ނުވޭ. އަދި އުޑުތަކާއި ބިމުގާ ވާހާ ބަޔަކާއި އެއުރެންގެ ހިޔަނިތައްވެސް ރުހުމުގައްޔާއި ނުރުހުމުގަ ހެނދުނާއި ހަވީރު ﷲ އަށް ކިޔަމަންވެ ސަޖިދަ ކުރެތެ. ކަލޭގެފާނު ވިދާޅުވާށެ، އުޑުތަކާއި ބިމުގެ ވެރި ރަސްކަލާނގެއީ ކާކު ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ﷲ އޭ. ކަލޭގެފާނު ވިދާޅުވާށެ، އެތަކެތީގެ އަމިއްލަ ނަފްސުތަކަށް މަންފާއެއް ނުވަތަ ގެއްލުމެއް ދިނުމުގެ ބާރު ލިބިގެން ނުވާ ތަކެތި އެކަލާނގެ ފިޔަވާ އެހީތެރިން ކަމުގަ ތިޔަބައިމީހުން ހިފަނީ ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ލޯ ކަނު މީހާއާއި ލޮލަށް ފެންނަ މީހާއާ ހަމަހަމަ ވާނޭ ހެއްޔެ؟ ނުވަތަ އަނދިރިކަމާއި އަލިކަމާ ހަމަހަމަ ވާނޭ ހެއްޔެ؟ ނުވަތަ އެއުރެން ﷲ އަށް ބައިވެރިންތަކެއް ލާ، އެ ބައިވެރިންތައް އެކަލާނގެ ހައްދަވާފައިވާ ކަހަލަ އެއްވެސް އެއްޗެއް ހަދާ، އެ ދެފަރާތުގެ މަޚްލޫޤުން އެއުރެންނަށް އެއްގޮތްވެ އޮޅިގެން އުޅެން ޖެހުނު ހެއްޔެ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ﷲ އީ ހުރިހާ އެއްޗެއް ހައްދަވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ އެއްކައުވަންތަ، ބާރުވެރިވަންތަ ރަސްކަލާނގެ. އެކަލާނގެ އުޑުން ފެންވެއްސެވިއޭ، ދެން ވާދީތަކުގަ ފެންބޮޑުވެ، އެޔަށް ކަނޑައެޅިގެންވާ މިންވަރުގެ މަތިން އޮހޮރިގެން ދިޔައޭ. ފަހެ، އެ ފެނުގެ މައްޗަށް އަރާ ފޮނުތައް އެޔާއެކު އުފުލައިގެން ގެންދިޔައޭ. އަދި ގަހަނާއެއް ނުވަތަ ހިފާ ގެންގުޅޭ އެއްޗެއް ހެދުމަށް އެއުރެން އަލިފާނަށްލާ ވިރުވާ މަޢުދަނުގެ މައްޗަށްވެސް އެފަދަ ދަގުއި އަރައޭ. އެފަދައިން ﷲ ޙައްޤާއި ބާޠިލުގެ މިސާލު ޖައްސަވަތެ. ފަހެ މައްޗަށް އަރާ ފޮނު ދަންނާށެ، ބޭނުންނެއް ގޮތުގަ އެ އުކާލެވި ގެއްލިދަނީއޭ. އަދި މީސްތަކުންނަށް ފައިދާހުރި ކަންތައް ދަންނާށެ. ފަހެ ބިމުގަ އެ ހަރުލާ ހުންނާނެތެ. އެފަދައިން ﷲ މިސާލު ޖައްސަވަތެ. އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް އިޖާބަދިން މީހުންނަށް ހުރީ އެންމެ ހެޔޮ ދަރުމައެއް. އަދި އެކަލާނގެއަށް އިޖާބަ ނުދިން މީހުންނަށް މުޅި ބިމުގަ ވާހާ ތަކެއްޗެއް އޭގެ ދެގުނަޔަށް ލިބުނު ކަމުގަ ވިޔަސް، އެ ހުރިހާ އެއްޗަކުން އެއުރެން ފިދުޔަ ދިނީހޭ. އެއުރެންނަށް ހުރީ ނުބައިކަން ހުރި ހިސާބު ބެއްލެވުމެއް. އަދި އެއުރެން ތިބެނިވި ތަނަކީ ނަރަކައެއް. އަދި އެ ތަންމަތީގެ ހުރި ނުބައިކަމާއޭ. ފަހެ، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ކަލޭގެފާނަށް ބާވާލެއްވީ ޙައްޤު ތެދުކަން ދަންނަ މީހާ، ލޯ އަނދިރި މީހަކާ އެއްފަދަ މީހެއްކަމުގަ ވާނޭ ހެއްޔެ؟ ނަސޭހަތް ލިބިގަންނަކަން ކަށަވަރީ ބުއްދީގެ އަހުލުވެރިންނޭ. އެއުރެންނަކީ ﷲ އަށް ވެފައިވާ ވަޢުދު ފުއްދާ، އަދި ކަށަވަރު ވެގެންވާ ޢަހުދު އުވާ ނުލާ މީހުންނޭ. އަދި އެއުރެންނީ ގުޅިފައިވުމަށް ﷲ އަމުރު ކުރައްވާފައިވާ ކަންތައްތައް ގުޅުވާ، އަދި އެއުރެންގެ ވެރި ރަސްކަލާނގެ ބިރުވެތިވާ، އަދި ހިސާބު ބެއްލެވުމުގެ ނުބައި ނަތީޖާއަށް ބިރުގަންނަ މީހުންނޭ. އަދި އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ވަޖުހަފުޅު އަދާގެން ކެތްތެރިވެ، ނަމާދު ޤާއިމްކޮށް، އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން ސިއްރާއި ފާޅުގަ ހޭދަކޮށް، އަދި ހެޔޮކަންތަކުން ނުބައިކަންތައް ދުރުކުރާ މީހުންނޭ. އެއުރެންނަށް އާޚިރަތުގަ އުފާވެރި ގޮވަތެއް ހުއްޓޭ. އެއީ ޢަދްނޭ ކިޔުނު ސުވަރުގެތަކެއް. އެ ސުވަރުގެތަކަށް އެއުރެންނާއި، އެއުރެންގެ މައިން ބަފައިންނާއި، އެއުރެންގެ އަނބިންނާއި، އެއުރެންގެ ދަރިންކުރެ ޞާލިޙުވި މީހުން ވަންނާނެތެ. އަދި އެތާނގެ ހުރިހާ ދޮރަކުން މަލާއިކަތުން އެއުރެންގެ ގާތަށް ވެދެވަޑައިގަންނަވާނެތެ. އެބޭކަލުން ވިދާޅުވާނެތެ، ތިޔަބައިމީހުން ކެތްތެރިވި ކަމަށްޓަކާ، ތިޔަބައިމީހުންގެ މައްޗަށް ސަލާމް ހުއްޓޭ. ފަހެ، އާޚިރަތުގެ އުފާވެރި ގޮވަތީގެ މޮޅުކަމާއޭ. އަދި ﷲ އަށް ޢަހުދު ކަށަވަރު ކުރުމަށްފަހު، އެ ޢަހުދު އުވާލާ، އަދި ގުޅިފައިވުމަށް ﷲ އަމުރު ކުރައްވާފައިވާ ގުޅުންތައް ކަނޑާލާ، އަދި ބިމުގަ ފަސާދަ ކުރާ މީހުންނާ މެދު ދަންނާށޭ. އެއުރެންނަށް ލަޢުނަތް ހުއްޓޭ. އަދި އާޚިރަތް ދުވަހުން އެއުރެންނަށް ނުބައިވެގެންވާ ގޮވަތެއް ހުއްޓޭ. ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒުޤު ތަނަވަސްކޮށް ދެއްވާ، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ރިޒުޤު ދަތިކުރައްވަތެ. އަދި ދުނިޔޭގެ ދިރިއުޅުމާމެދު އެއުރެން އުފާކުރޫވެ. އަދި ދުނިޔޭގެ ދިރިއުޅުމަކީ އާޚިރަތުގެ ދިރިއުޅުމާ އަޅާ ބަލާއިރު ވަގުތީ އުފަލެއްކަމުގަ މެނުވީ ނުވެޔޭ. ކާފިރުވި މީހުން ބުނެތެ، އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ހެއްކެއް އެކަލޭގެފާނުގެ މައްޗަށް ބާވާ ނުލެއްވީ ކީއްވެގެން ބާވައޭ؟ ކަލޭގެފާނު ވިދާޅުވާށެ، ހަމަ ކަށަވަރުން ﷲ އިރާދަ ކުރައްވާ މީހަކު މަގުފުރައްދަވަތެ. އަދި އެކަލާނގެ ޙަޟްރަތަށް އެނބުރި އަންނަ މީހަކަށް ތެދުމަގު ދައްކަވަތެ. އެއުރެންނީ އީމާންވި މީހުންނޭ. އަދި ﷲ ހަނދުމަ ކުރުމުން އެއުރެންގެ ހިތްތައް ހަމަޖެހޭ މީހުންނޭ. ހިތްތައް ހަމަޖެހެނީ ﷲ ހަނދުމަކުރުމުން ނޫން ހެއްޔޭ؟ އެއުރެންނީ އީމާންވެ، ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުންނޭ. އެއުރެންނަށް އުފާވެރިކަމާއި އަދި އެނބުރި ދަނިވި ރިވެތިވެގެންވާ ތަނެއްވޭ. އެފަދައިން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު އުއްމަތެއްގެ ތެރެއަށް ފޮނުއްވީމޭ. އެ އުއްމަތުގެ ކުރީގަ އެތައް އުއްމަތްތަކެއް ނިމިގޮސްފާވޭ. އެއީ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް އިއްވެވި ވަޙީ އެއުރެންނަށް ކަލޭގެފާނު ކިޔާ ދެއްވުމަށްޓަކައި. ނަމަވެސް އެއުރެން ރަޙްމާންވަންތަ ރަސްކަލާނގެއަށް ކާފިރުވެތެ. ކަލޭގެފާނު ވިދާޅުވާށެ، އެއީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ. އެކަލާނގެ މެނުވީ އިލާހަކު ނުވޭ. ތިމަން ކަލޭގެފާނު ވަކީލު ކުރައްވަނީ އެކަލާނގެއަށެ. އަދި ތިމަން ކަލޭގެފާނު އެނބުރި ދިއުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށެ. ޤުރުއާނަކުން ފަރުބަދަތައް ލުހެލެވި، ފުނޑުފުނޑު ކޮށްލެވޭނެ ނަމަ، ނުވަތަ ބިންގަނޑު ކުދިކުދި ކޮށްލެވޭނެ ނަމަ، ނުވަތަ މަރުވެފާވާ މީހުންނާ ވާހަކަ ދެއްކޭނެ ނަމަ، އެ ޤުރުއާނަކީ މިއީއޭ. އަދި ކިއެއްތަ، ހުރިހާ އަމުރެއް ކުރެއްވުން ވަނީ ﷲ އަށޭ. ފަހެ، ﷲ އިރާދަ ކުރައްވާ ނަމަ، އެންމެހާ މީސްތަކުންނަށް ތެދުމަގު ދައްކަވާފާނެކަން އީމާންވި މީހުންނަށް ނޭނގޭ ހެއްޔޭ؟ ކާފިރުވި މީހުންނަށް އެއުރެން ކުރި ކަންތައްތަކުން އާފާތްތައް ޖެހި، ނުވަތަ އެ އާފާތްތައް އެއުރެންގެ ގޮވަތި ގެދޮރާ ކައިރިއަށް އައުން ފިލާ ނުދޭ. ﷲ ގެ ވަޢުދުފުޅު އަތުވެއްޖައުމަށް ދާންދެނެ. ހަމަ ކަށަވަރުން ﷲ ވަޢުދާ ޚިލާފުވެ ވޮޑިއެއް ނުގަންނަވަތެ. އަދި ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ކުރިންވެސް ރަސޫލުންނަށް ފުރައްސާރަ ކުރިއޭ. ފަހެ، ކާފިރުވި މީހުންނަށް ތިމަން ރަސްކަލާނގެ މުހުލަތެއް ދެއްވީމޭ. ދެން ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތް ދެއްވާ އެއުރެން ހިއްޕެވީމޭ. ފަހެ، ތިމަން ރަސްކަލާނގެ ޢުޤޫބާތް ދެއްވުން ވީ ކޮން ފަދަޔަކުން ހެއްޔޭ؟ ފަހެ، ކޮންމެ ނަފްސަކާއި އެ ނަފްސެއް ހޯދާގެން ޢަމަލުތަކުގެ މައްޗަށް ޤާއިމްވެ ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ އެނޫން ފަރާތަކާ އެއްފަދަވާނޭ ހެއްޔޭ؟ އަދި އެއުރެން ﷲ އަށް ޝަރީކުންތަކެއް ލޫއޭ. ކަލޭގެފާނު ވިދާޅުވާށެ، ތިޔަބައިމީހުން އެތަކެއްޗަށް ނަން ދީބަލާށެ، ނުވަތަ ބިމުގާ އެކަލާނގެ ދެނެވޮޑިގެން ނުވާ ކަމެއްގެ ޚަބަރު ތިޔަބައިމީހުން އެކަލާނގެ ދެނީ ހެއްޔޭ؟ ނުވަތަ ބޭރުފުށުން ދައްކާ ވާހަކަޔަކީ ހެއްޔޭ؟ އަދި ކީއް ހެއްޔޭ؟ ކާފިރު މީހުންނަށް އެއުރެންގެ މަކަރުވެރި ރޭވުންތައް ޒީނަތްތެރި ކުރެއްވިއޭ. އަދި އެއުރެން މަގުން އެއްކިބާ ކުރައްވާފާވޭ. ﷲ މަގު ފުރައްދަވާ މީހަކަށް ތެދުމަގު ދައްކާނޭ އެކަކުވެސް ނުވޭ. އެއުރެންނަށް ދުނިޔޭގެ ޙަޔާތުގާވެސް ޢަޒާބު ހުއްޓޭ. އަދި ހަމަ ކަށަވަރުން އާޚިރަތުގެ ޢަޒާބު މާ ގަދައޭ. އަދި ﷲ ގެ ޢަޒާބުން ރައްކާތެރިކޮށްދޭނެ އެކަކުވެސް އެއުރެންނަކަށް ނުވޭ. ތަޤްވާވެރިންނަށް ވަޢުދު ކުރައްވާފާވާ ސުވަރުގޭގެ މިސާލު ކިޔާދެއްވަމޭ. އެތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުރެތެ. އެތާނގެ މޭވާތައް އަބަދަށް ދެމިހުރެތެ. އަދި އެތާނގެ ހިޔާވެސް އެފަދައޭ. އެއީ ތަޤްވާވެރި މީހުންގެ ނިމުމޭ. އަދި ކާފިރު މީހުންގެ ނިމުމަކީ ނަރަކައޭ. ތިމަން ރަސްކަލާނގެ ފޮތް ދެއްވި މީހުން ކަލޭގެފާނަށް ބާވާލެއްވި ތަކެއްޗާމެދު އުފާކުރެތެ. އަދި އޭގެ ބައެއް ތަކެއްޗާމެދު އިންކާރު ކުރާ ބަޔަކު އަޙްޒާބުގެ ތެރެއިން އެބަހީ މުޝްރިކުންނާއި ފޮތުގެ އަހުލުވެރިންކުރެ އީމާން ނުވާ މީހުންގެ ތެރެއިން ވޭ. ކަލޭގެފާނު ވިދާޅުވާށެ، ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރައްވާފާވާކަން ކަށަވަރީ، ﷲ އަށް އަޅުކަން ކުޅައުމަށެ، އަދި އެކަލާނގެ ޝަރީކު ނުކުރުމަށެ. ތިމަން ކަލޭގެފާނު ގޮވާލައްވަނީ އެކަލާނގެން އަޅުކަން ކުރުމަށެ. އަދި ތިމަން ކަލޭގެފާނު އެނބުރި ދިއުން ވަނީ އެކަލާނގެ ޙަޟްރަތަށެ. އެފަދައިން ޢަރަބި ބަހުންވާ ޙުކުމެއްގެ ގޮތުގަ ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީމެ. އަދި ކަލޭގެފާނާ ހަމަޔަށް އައި ޢިލްމަށްފަހު، އެއުރެންގެ އަމިއްލަ އެދުމަށް ކަލޭގެފާނު ތަބަޢަވެ ވަޑައިގެންފި ނަމަ، ﷲ އާ ދެކޮޅަށް ނަޞްރު ދޭނެ މީހަކުވެސް، އަދި ޢަޒާބުން ރައްކާތެރި ކުރާނޭ މީހަކުވެސް ކަލޭގެފާނަކަށް ނުވެތެ. ހަމަ ކަށަވަރުން ކަލޭގެފާނުގެ ކުރިން ތިމަން ރަސްކަލާނގެ ރަސޫލުން ފޮނުއްވީމެ. އަދި އެބޭކަލުންނަށް އަނބިންނާއި ދަރިން ދެއްވީމެ. އަދި ﷲ ގެ އިޒުނަފުޅާއި ލާގެން މެނުވީ އެއްވެސް މުޢުޖިޒާތެއް ގެންނެވުމަކީ އެއްވެސް ރަސޫލަކަށް އޮތް ކަމެއް ނޫނެ. ކޮންމެ މުއްދަތަކަށްމެ ކަނޑައެޅި ލިޔެވިގެންވާ ފޮތެއްވޭ. ﷲ އެކަލާނގެ އިރާދަކުރައްވާ ކޮންމެ ކަމެއް ފޮހެލައްވަތެ. އަދި އެކަލާނގެ އިރާދަކުރައްވާ ކޮންމެ ކަމެއް ސާބިތު ކުރައްވަތެ. އަދި އެކަލާނގެ ޙަޟްރަތުގަ މާފޮތް އެބަހީ އައްލައުޙުލް މަޙްފޫޡުވޭ. ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ވަޢުދު ކުރައްވާ ބައެއް ކަންތައް ކަލޭގެފާނަށް ދައްކަވާ ނަމަ، ނުވަތަ އޭގެ ކުރިން ކަލޭގެފާނުގެ ފުރާނަ ހިއްޕަވާ ނަމަ، ފަހެ ކަލޭގެފާނުގެ މައްޗަށް އޮތްކަން ކަށަވަރީ މީސްތަކުންނަށް އިއްވެވުމެއް. އަދި ހިސާބު ބެއްލެވުން ވަނީ ތިމަން ރަސްކަލާނގެއަށޭ. އަދި ތިމަން ރަސްކަލާނގެ ބިމާމެދު އިރާދަ ކުރައްވާ، އެ ބިމުގެ ކަންކޮޅުތަކުން އުނި ކުރައްވާކަން އެއުރެންނަށް ނޭނގޭ ހެއްޔެ؟ ﷲ ޙުކުމް ކުރައްވަތެ. އެކަލާނގެ ޙުކުމަށް ބަދަލެއް ގެންނާނޭ އެއްވެސް ފަރާތެއް ނުވޭ. އަދި އެކަލާނގެއީ ހިސާބު ބެއްލެވުން އަވަސްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން އެއުރެންގެ ކުރީގާ އުޅުނު މީހުން ވެސް މަކަރުވެރި ރޭވުންތައް ރާވާ އުޅުނޫއެ. ފަހެ ހުރިހާ ރޭވުމެއް ވަނީ ﷲ އަށޭ. ކޮންމެ ނަފްސެއް ހޯދާގަންނަ ކަމެއް އެކަލާނގެ ދެނެވޮޑިގެން ވެތެ. އަދި އާޚިރަތުގެ ނިޢުމަތުގެ ގޮވަތި ވަނީ ކޮން ބަޔަކަށްކަން ކާފިރުތަކުންނަށް އެނގޭ ހުއްޓެ. ކާފިރުވި މީހުން ބުނެތެ، ކަލޭގެފާނީ ފޮނުއްވާފާވާ ބޭކަލެއް ނޫނޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނާއި ތިޔަބައިމީހުންނާ ދެމެދުގަ ހެއްކެއްކަމަށް ﷲ ފުދޭ. އަދި ފޮތުގެ ޢިލްމު ލިބިގެންވާ މީހުން ވެސްމެ. އިބްރާހީމް ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އަލިފް ލާމް ރާ. މިއަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. މިއީ ފޮތެކޭ. އެ ފޮތް ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ބާވާލެއްވީ، އެއުރެންގެ ވެރި ރަސްކަލާނގެ އިޒްނަފުޅާއެކު، އަނދިރިކަމުގެ ތެރެއިން އަލިކަމުގެ ތެރެއަށް ކަލޭގެފާނު މީސްތަކުން ނެރުއްވުމަށޭ. ޢަޒީޒުވަންތަ، ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ ދެއްކެވި މަގަށޭ. ﷲ ގެ މަގެއް. އެކަލާނގެއީ އުޑުތަކުގާ ވާހާ އެއްޗަކާއި، ބިމުގާ ވާހާ އެއްޗެއް މިލްކުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ކާފިރުންނަށް ގަދަފަދަ ވެގެންވާ ޢަޒާބަކުން ހަލާކު ހުއްޓޭ. އެއުރެންނީ އާޚިރަތަށްވުރެ ބޮޑަށް ދުނިޔޭގެ ދިރިއުޅުމަށް ލޯބިކުރާ މީހުންނޭ. އަދި ﷲ ގެ މަގުން މީސްތަކުން އެއްކިބާކޮށް، އެ މަގު ގުދުވުމަށް އެދޭ މީހުންނޭ. އެއުރެން ވަނީ ދުރުވެގެންވާ މަގުފުރެދުމެއްގައި. ތިމަން ރަސްކަލާނގެ އެއްވެސް ރަސޫލަކު އެބޭކަލެއްގެ ޤައުމުގެ މީހުންގެ ބަހުން ވާހަކަ ދައްކަވާ ބޭކަލެއްގެ ގޮތުގާ މެނުވީ ނުފޮނުއްވަމޭ. އެއީ އެއުރެންނަށް ސާފުކޮށް ބަޔާންކޮށްދެވުމަށްޓަކައި. ފަހެ، ﷲ އިރާދަކުރައްވާ އަޅަކު މަގު ފުރައްދަވަތެ. އަދި އެކަލާނގެ އިރާދަކުރައްވާ އަޅަކަށް ތެދުމަގު ދައްކަވަތެ. އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއިގެން މޫސާގެފާނު ފޮނުއްވީމެ. އަދި އެންގެވީމެ، ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އަނދިރިކަމުގެ ތެރެއިން އަލިކަމުގެ ތެރެއަށް ނެރުއްވާށޭ. އަދި އެއުރެންނަށް ﷲ ގެ ދުވަސްތައް ހަނދުމަކޮށްދެއްވާށޭ. ހަމަ ކަށަވަރުން ކެތްތެރިކަން ބޮޑު، ޝުކުރުވެރިވުން ގިނަ ކޮންމެ މީހަކަށް އެކަންތަކުގާ ހެކިތަކެއްވާކަން ކަށަވަރޭ. މޫސާގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށޭ. ތިޔަބައިމީހުންނަށް ﷲ ދެއްވި ނިޢުމަތްތައް ތިޔަބައިމީހުން ހަނދާންކުރާށޭ. ފިރްޢައުނުގެ މީހުންގެ ކިބައިން އެކަލާނގެ ތިޔަބައިމީހުން ސަލާމަތްކުރެއްވި ހިނދެއް. އެއުރެން ތިޔަބައިމީހުންނަށް ގަދަފަދަ ވެގެންވާ ޢަޒާބުގެ ރަހަ ދައްކަމުން ގެންދެތެ. އަދި އެއުރެން ތިޔަބައިމީހުންގެ ފިރިހެން ދަރިން ކަތިލާ، އަދި ތިޔަބައިމީހުންގެ އަންހެން ދަރިން ނުމަރާ ބައިތިއްބަތެ. އަދި އެކަންތަކުގާ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައިސްފާވާ ބޮޑު އިމްތިޙާނެއްވޭ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ އެންގެވި ހިނދު ހަނދުމަކުރާށޭ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ޝުކުރުކޮށްފިނަމަ، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އިތުރުކޮށްދެއްވާ ހުށީމެ. އަދި ތިޔަބައިމީހުން ޝުކުރު ނުކޮށް ކާފިރު ވެއްޖެނަމަ ދަންނާށޭ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޢަޒާބު ގަދަފަދަ ވެގެންވާކަން ކަށަވަރޭ. އަދި މޫސާގެފާނު ވިދާޅުވީ، ތިޔަބައިމީހުންނާއި ބިމުގާ ވާހާ އެންމެން ޝުކުރު ނުކޮށް ކާފިރު ވިޔަސް، ފަހެ ހަމަ ކަށަވަރުން ﷲ އީ ފުދިވޮޑިގެންވާ، ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. ތިޔަބައިމީހުންގެ ކުރިން އުޅުނު މީހުންގެ ޚަބަރު ތިޔަބައިމީހުންނާ ހަމަޔަކަށް ނާދޭ ހެއްޔެ؟ އެއީ ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންނާއި، ޢާދު ބާގާ މީހުންނާއި، ސަމޫދު ބާގާ މީހުންނާއި، އެއުރެންގެ ފަހުން އުޅުނު މީހުންނޭ. ﷲ އަށް މެނުވީ އެއުރެންނެއް ނޭނގެތެ. އެއުރެންގެ ގާތަށް އެއުރެންގެ ރަސޫލުން ބަޔާންވެގެންވާ ހެކިތަކާއިގެން ވަޑައިގަތެ. ފަހެ، އެއުރެންގެ އަނގަތަކުގާ އެއުރެންގެ އަތްތައް އެޅުއްވުވެ. އަދި އެއުރެން ބުނެފޫވެ. ހަމަ ކަށަވަރުން ތިޔަބޭކަލުން އެކަމަކާއިގެން ފޮނުއްވެވި ކަންތަކަށް ތިމަންމެން ކާފިރު ވެއްޖައީމުވެ. އަދި ހަމަ ކަށަވަރުން ތިޔަބޭކަލުން އެކަމަކަށް ތިމަންމެންނަށް ގޮވާލައްވާ ކަމަކާމެދު ހަމަ ކަށަވަރުން ތިމަންމެން ވަނީ ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގައޭ. އެއުރެންގެ ރަސޫލުން ވިދާޅުވޫއެ، އިސްވެ ދިޔަ މިސާލަކާ ނުލާ، އުޑުތަކާއި ބިން އުފެއްދެވި ﷲއާ މެދު ޝައްކެއް ވޭ ހެއްޔޭ؟ އެކަލާނގެ ތިޔަބައިމީހުންނަށް ގޮވާލައްވަނީ، ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވުމަށާއި، ކަނޑައެޅިގެންވާ މުއްދަތަކަށް ތިޔަބައިމީހުން ފަސް ކުރެއްވުމަށްޓަކައި. އެއުރެން ދެންނެވޫއެ، ތިމަންމެން ކަހަލަ އިންސާނުން ކަމުގާ މެނުވީ ތިޔަބޭކަލުން ނުވަމުއެ. ތިޔަބޭކަލުން އެދިވަޑާގަންނަވަނީ، ތިމަންމެންގެ ކާބަފައިން އަޅުކަންކޮށް އުޅުނު ތަކެތިން ތިމަންމެން ދުރުކުރެއްވުމަށެ. ފަހެ، ބަޔާންވެގެންވާ ޙުއްޖަތެއް ތިމަންމެންނަށް ތިޔަބޭކަލުން ގެނެސް ދެއްވަ ބައްލަވާށެ. އެއުރެންގެ ރަސޫލުން އެއުރެންނަށް ވިދާޅުވޫއެ، ތިޔަބައިމީހުން ކަހަލަ އިންސާނުން ކަމުގާ މެނުވީ ތިމަންމެން ނުވަމުއެ. އެހެނެއްކަމަކު، ﷲ އެކަލާނގެ އަޅުންކުރެ އިރާދަ ކުރެއްވި ބަޔަކަށް ނިޢުމަތް ދެއްވަތެ. އަދި ﷲގެ އިޒްނަފުޅާ ލާގެން މެނުވީ ތިޔަބައިމީހުންނަށް ޙުއްޖަތެއް ގެނެސްދިނުމަކީ ތިމަންމެންނަށް އޮތް ކަމެއް ނޫނޭ. އަދި މުއުމިންތަކުން ހަމައެކަނި ﷲއަށް ވަކީލު ކުރާ ހުށިކަމެއް. އަދި ހަމަކަށަވަރުން އެކަލާނގެ ތިމަންމެންނަށް ތިމަންމެންގެ މަގުތައް ދައްކަވާފާވާ އިރު، ﷲއަށް ތިމަންމެން ވަކީލު ނުކުރަންވީ ކީއްވެގެން ހެއްޔޭ؟ އަދި ތިޔަބައިމީހުން ތިމަންމެންނަށް ދިން އުނދަގޫތަކަށް ހަމަކަށަވަރުން ތިމަންމެން ކެތްކުރާ ހުށީމުއެ. އަދި ވަކީލު ކުރާ މީހުން ހަމައެކަނި ﷲއަށް ވަކީލު ކުރާ ހުށިކަމެއް. ކާފިރުވި މީހުން އެއުރެންގެ ރަސޫލުންނަށް ދެންނެވޫއެ، ހަމަކަށަވަރުން ތިމަންމެންގެ ބިމުން ތިޔަބޭކަލުން ނެރެލާ ހުށީމުއެ. ނޫންނަމަ ތިޔަބޭކަލުން ތިމަންމެންގެ ދީނަށް އެނބުރި ވަޑާގަންނަވާ ހުށިކަމެއް. ފަހެ އެބޭކަލުންގެ ވެރި ރަސްކަލާނގެ އެބޭކަލުންނަށް ވަޙީ ކުރެއްވީ، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އަނިޔާވެރިން ހަލާކު ކުރައްވާ ހުށީމޭ. އަދި ހަމަކަށަވަރުން އެއުރެންގެ ފަހުގަ ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ބިމުގާ ވަޒަންވެރި ކުރައްވާ ހުށީމޭ. އެކަން އޮތީ ތިމަން ރަސްކަލާނގެ މަތިވެރި މަޤާމަށް ބިރުވެތިވެ، ތިމަން ރަސްކަލާނގެ ވަޢީދަށް ބިރުވެތިވި މީހުންނަށޭ. އަދި އެބޭކަލުން ނަޞްރަށް އެދި ދެންނެވޫއެ. އަދި ހަރުކަށި ކޮންމެ ޖައްބާރަކު ގެއްލި ހަލާކުވިއެ. އޭނާގެ ކުރިމަތީގާ ވަނީ ނަރަކައެއް. އަދި އޭނާއަށް ބޯން ދެއްވާނީ ފާ ދިޔަ ފަދަ ފެނަކުންނޭ. އޭނާ އެ ދިރުވާލާނެތެ. އޭނާއަށް އެ ދިރުވާލެވޭނީ ވަރަށް އުނދަގުލުންނޭ. އަދި ހުރިހާ ފަރާތަކުން އޭނާގެ ގާތަށް މަރު އަންނާނެތެ. އެކަމަކު އޭނާ މަރެއް ނުވާނެތެ. އަދި އޭނާގެ ކުރިމަތީގާ ވަނީ ގަދަފަދަ ވެގެންވާ ޢަޒާބެއް. އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ކާފިރުވި މީހުންގެ ޢަމަލުތަކުގެ މިސާލު އަޅިތަކެއް ފަދައިން، ވިއްސާރަ ގަދަ ދުވަހެއްގާ އެޔަށް ގަދަ ވައިޖެހި އެ އަޅިތައް ބުރުއްސާލީ. އެއުރެން ހޯދާގެން އެއްވެސް ކަމެއްގެ މައްޗަށް އެއުރެންގެ އެއްވެސް ބާރެއް ނެތެ. ދުރުވެގެންވާ މަގު ފުރެދުމަކީ ހަމަ އެއީ. ހަމަކަށަވަރުން ﷲ ޙައްޤު ގޮތުގާ އުޑުތަކާއި ބިން ހައްދަވާފާވާ ކަން ތިބާޔަކަށް ނޭނގޭ ހެއްޔެ؟ އެކަލާނގެ އިރާދަ ކުރައްވާނަމަ، ތިޔަބައިމީހުން ނެތިކޮށްލައްވާ އާ މަޚްލޫޤުންތަކެއް ގެންނަވާފާނެތެ. އަދި އެކަންތައް ﷲއަށް އުނދަގޫ ކަމަކަށް ނުވޭ. އެ އެންމެން ކަށްވަޅުތަކުން ނުކުމެ، ﷲގެ ޙަޟްރަތަށް އަންނާނެތެ. އަދި އޭގެ ތެރެއިން ނިކަމެތިން ބޮޑާވެގަތް މީހުންނަށް ބުނާނެތެ. ހަމަކަށަވަރުން ތިމަންމެން މިތިބީ ތިޔަބައިމީހުންނަށް ތަބަޢަވެގެންނޭ. ފަހެ ތިޔަބައިމީހުންނަށް ﷲގެ ޢަޒާބުން ކުޑަ މިންވަރެއް ނަމަވެސް، ތިމަންމެންގެ ކިބައިން ދުރުކޮށްދެވިދާނެ ހެއްޔެ؟ އެއުރެން ބުނާނެތެ، ﷲ ތިމަންމެންނަށް ތެދުމަގު ދެއްކެވި ނަމަ، ތިޔަބައިމީހުންނަށް ތިމަންމެން ތެދުމަގު ދެއްކީމުހޭ. ތިމަންމެން ކެތް ނުކުރިޔަސް، ނުވަތަ ކެތް ކުރިޔަސް، ތިމަންމެންގެ މައްޗަށް ހަމަހަމަވެގެންވޭ. ފިލަން ދާނެ ތަނެއް ތިމަންމެންނަކަށް ނުވޭ. އަދި ކަންތައް ނިޔާކުރައްވާ ނިމޭ ހިނދު ޝައިޠާނާ ބުނާނެތެ، ހަމަ ކަށަވަރުން ﷲ ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާފާ ވަނީ ޙައްޤު ތެދު ވަޢުދެއް. އަދި ތިމަންވެސް ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރީމެ. ފަހެ ތިޔަބައިމީހުންނަށް ތިމަންކުޅަ ވަޢުދާ ޚިލާފްވީމެ. އަދި ތިޔަބައިމީހުންނަށް ތިމަން ގޮވާލުން ފިޔަވާ ތިޔަބައިމީހުންގެ މައްޗަށް އެއްވެސް ބާރެއް ތިމަންނާޔަކަށް ލިބިގެނެއް ނުވޭ. ފަހެ ތިޔަބައިމީހުން ތިމަންނާގެ ގޮވާލުމަށް އިޖާބަ ދިނީއޭ. ފަހެ ތިޔަބައިމީހުން ތިމަން ކުށްވެރިކޮށް ވާހަކަ ނުދައްކާށޭ. އަދި ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް ކުށްވެރިކޮށް ވާހަކަ ދައްކާށޭ. ތިޔަބައިމީހުންގެ އެހީތެރިޔަކަށް ތިމަން ނުވަމެ. އަދި ތިޔަބައިމީހުން ވެސް ތިމަންގެ އެހީތެރިންނަކަށް ނުވަމުވެ. ހަމަކަށަވަރުން މީގެ ކުރިން ތިޔަބައިމީހުން ތިމަން ބައިވެރިކުރި ކަންތަކަށް ތިމަން ކާފިރުވީމޭ. ހަމަކަށަވަރުން އަނިޔާވެރިންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން އެތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަހިނގާ ހުންނަ ސުވަރުގެތަކަށް ވައްދަވާ ހުއްޓޭ. އެއުރެންގެ ވެރި ރަސްކަލާނގެ އިޒްނަފުޅާއެކު އެތާނގާ އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. އެތާނގާ އެއުރެންގެ ތަޙިއްޔަތަކީ ސަލާމޭ. ﷲ ރަނގަޅު ބަހެއްގެ މިސާލު ޖެއްސެވީ ކޮން ފަދަޔަކުންކަން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއޭ؟ އެއީ އެ ގަހެއްގެ މޫތައް ބިމުގާ ހަރުލާފާ ހުންނަ، އަދި އެ ގަހެއްގެ ގޮފިތައް ބިޔަކޮށް ހެދި މައްޗަށް އުފުލިފާވާ ރަނގަޅު ގަހެއްގެ މިސާލެއް. އެ ގަހުގެ ވެރި ރަސްކަލާނގެ އިޒްނަފުޅާއެކު ހުރިހާ ހިނދެއްގާ އެ ގަހުގެ މޭވާ ލިބިދޭ. ﷲ މީސްތަކުންނަށް މިސާލު ޖައްސަވަނީ އެއުރެން ހަނދުމަކުރުމަށްޓަކައި. އަދި ނުބައި ބަހެއްގެ މިސާލަކީ، ބިންމަތިން އުފުރާގެންދާ، އަދި އެ ގަހަކަށް އެއްވެސް ސާބިތުކަމެއް ނުވާ ނުބައި ގަހެއްގެ މިސާލު. ދުނިޔޭގެ ޙަޔާތުގައްޔާއި އާޚިރަތުގާ ސާބިތުވެގެންވާ ޙައްޤު ބަހުން އީމާންވި މީހުންނަށް ﷲ ސާބިތުކަން ދެއްވަތޭ. އަދި ﷲ އަނިޔާވެރިން މަގު ފުރައްދަވަތޭ. އަދި ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ ކަމެއް ކުރައްވަތޭ. ﷲގެ ނިޢުމަތް ކާފިރުކަމަށް ބަދަލުކޮށް، އެއުރެންގެ ޤައުމު ހަލާކުގެ ގޮވައްޗަށްލީ މީހުން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއޭ؟ އެއީ ނަރަކައެއް، އެއުރެން އެތަނަށް ވަދެ އަނދާނެތެ. އަދި އެއީ ތިބުމަށް ހާދަހާ ނުބައި ތަނެކޭ. އަދި އެއުރެން ﷲއަށް ޝަރީކުން ލޫއެ. އެއީ އެއުރެން އެކަލާނގެ މަގުން މީސްތަކުން ފުރެއްދުމަށްޓަކައި. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ދުނިޔެމަތީގާ އަރާމު ކޮށްލަން ތިބޭށޭ. ފަހެ ހަމަކަށަވަރުން ތިޔަބައިމީހުން އެނބުރި ދިއުން ވަނީ ނަރަކަޔަށޭ. އީމާންވި ތިމަންރަސްކަލާނގެ އަޅުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއުރެން ނަމާދު ޤާއިމް ކުރާ ހުށިކަމޭ. އަދި ތިމަންރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން ސިއްރާއި ފާޅުގާ އެއުރެން ހޭދަ ކުރާ ހުށިކަމޭ. އެ ދުވަހެއްގާ ވިޔަފާރިއެއް ނުވަތަ ރައްޓެހިކަމެއް ނޯންނާނޭ ދުވަހެއް އައުމުގެ ކުރިންނޭ. ﷲއީ އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ އުޑުން ފެން ވެއްސެވިއޭ. ފަހެ އެ ފެނުގެ ސަބަބުން ތިޔަބައިމީހުންނަށް ރިޒްޤެއްކަމުގާ މޭވާތައް ނެރުއްވިއޭ. އަދި އެކަލާނގެ އިޒްނަފުޅާއެކު އެތަކެތި ކަނޑުގާ ދަތުރުކުރުމަށް ތިޔަބައިމީހުންނަށްޓަކާ ނާފަހަރު ޚިދުމަތްތެރި ކުރެއްވިއޭ. އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ކޯރުތައް ޚިދުމަތްތެރި ކުރެއްވިއޭ. އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވިއޭ، ކެނޑިނޭޅި ހިނގާ ގޮތުގައި. އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ރޭދުވާ ޚިދުމަތްތެރި ކުރެއްވިއޭ. އަދި އެކަލާނގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ދެންނެވި ކޮންމެ އެއްޗެއް އެކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވިއޭ. ﷲގެ ނިޢުމަތްތައް ތިޔަބައިމީހުން ގުނާނަމަ، ތިޔަބައިމީހުންނަކަށް އެ ނިޢުމަތްތައް ޢަދަދެއް ނުކުރެވޭ ހުއްޓޭ. ހަމަކަށަވަރުން އިންސާނާއީ އަނިޔާވެރިވުން ބޮޑު ޝުކުރުކުރުން ނެތް މީހެކޭ. އިބްރާހީމްގެފާނު ވިދާޅުވި ހިނދު ހަނދުމަކުރާށޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، މި ރަށަކީ އަމާންވެގެންވާ ރަށެއްކަމުގާ ލައްވާނދޭވެ. އަދި އަޅާއާއި އަޅުގެ ދަރިން ބުދަށް އަޅުކަން ކުރުމުން ދުރުކުރައްވާނދޭވެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އެ ބުދުތައް މީސްތަކުން ކުރެ ގިނަ ބަޔަކު މަގުފުރައްދާފި. ފަހެ މި އަޅާޔަށް ތަބަޢަވެއްޖެ މީހަކީ ހަމަކަށަވަރުން އަޅުގެ ދީނުގެ މީހެކޭ. އަދި އަޅާޔަށް އުރެދިއްޖެ މީހާ ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން އިބަރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އަޅުގެ ދަރިންކުރެ ބަޔަކު ގަހެއް ރުކެއްނެތް ވާދީއެއްގާ ޙުރުމަތްތެރި ކުރައްވާފާވާ އިބަރަސްކަލާނގެ ގެފުޅު އަރިހުގާ ވަޒަންވެރި ކޮށްފީމޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އެއުރެން ނަމާދު ޤާއިމްކޮށް އުޅުމަށްޓަކައި، ފަހެ މީސްތަކުން ކުރެ ބައެއްގެ ހިތްތައް އެއުރެންގެ ފަރާތަށް ލަންބަވާނދޭވެ. އަދި މޭވާތަކުން އެއުރެންނަށް ރިޒްޤު ދެއްވާނދޭވެ. އެއީ އެއުރެން ޝުކުރުވެރިވުމަށްޓަކައި. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އަޅަމެން ވަންހަނާ ކުރާ ކަންތަކާއި، އަޅަމެން ފާޅު ކުރާ ކަންތައް އިބަރަސްކަލާނގެ ދެނެވޮޑިގެން ވަމުއެ. އަދި ބިމުގައްޔާއި އުޑުގާވާ އެއްވެސް އެއްޗެއް ﷲއަށް ވަންހަނާ ވެގެނެއް ނުވޭ. ޙަމްދު ހުރީ ﷲއަށޭ. އެކަލާނގެއީ އަޅު މުސްކުޅިވެފާވަނިކޮށް، އަޅާޔަށް އިސްމާޢީލާއި އިސްޙާޤު ދެއްވި ރަސްކަލާނގެ. ހަމަކަށަވަރުން އަޅުގެ ވެރި ރަސްކަލާނގެއީ ދުޢާ އައްސަވާ ވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އަޅާއީ ނަމާދު ޤާއިމްކޮށް އުޅޭ މީހެއް ކަމުގާ ލައްވާނދޭވެ. އަދި އަޅާގެ ދަރިން ކުރެވެސްމެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަދި އަޅުގެ ދުޢާ ޤަބޫލު ކުރައްވާނދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ޙިސާބު ޤާއިމުވާ ދުވަހު އަޅާއަށާއި، އަޅުގެ މައިން ބަފައިންނަށާއި، މުއުމިނުތަކުންނަށް ފާފަ ފުއްސަވާނދޭވެ. އަނިޔާވެރިން ކުރާ ކަންތަކާ މެދު ﷲ ޣާފިލްވެ ވޮޑިގެންވާ ކަމަށް ކަލޭގެފާނު ހީފުޅު ނުކުރައްވާ ހުށިކަމެއް. އެކަލާނގެ އެއުރެން ފަސްކުރައްވާކަން ކަށަވަރީ ކަންތައް ބޮޑުވެ ލޯތައް ހުޅުވޭ ދުވަހަކަށޭ. އެއުރެން އިސްއުފުލާ އަވަސް އަވަހަށް ހިނގާފާ ދާނެތެ. އެއުރެންގެ ލޮލުގެ އެސްފިޔަވެސް ޖަހާ ނުލެވޭ ހުއްޓެ. އަދި އެއުރެންގެ ހިތްތައް ވާނީ އެކައްޗެއްވެސް ނެތި ހުސްވެފައޭ. އެއުރެންނަށް ޢަޒާބު އަންނަ ދުވަހާމެދު ކަލޭގެފާނު މީސްތަކުންނަށް އިންޒާރު ކުރައްވާށޭ. ފަހެ، އަނިޔާވެރިވި މީހުން ބުނާނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ކައިރި މުއްދަތަކަށް އަޅަމެން ފަސްކުރައްވާނދޭވެ. އޭރުން އިބަ ރަސްކަލާނގެ ގޮވާލެއްވުމަށް އަޅަމެން އިޖާބަ ދޭ ހުށީމުއެ. އަދި ރަސޫލުންނަށް ތަބަޢަވާ ހުށީމުއެ. ޖަވާބުގާ ބުނެވޭނެތެ، ތިޔަބައިމީހުންނަށް ދުނިޔެއިން ނެތިދިޔުމެއް ނާންނާނެ ކަމަށް މީގެ ކުރިން ތިޔަބައިމީހުން ހުވާކޮށް ނޫޅެމުހެއްޔެ؟ އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރިވި މީހުން އުޅުނު ތަންތާނގާ ތިޔަބައިމީހުން އުޅުނީމުއެ. އަދި އެއުރެންނާމެދު ތިމަން ރަސްކަލާނގެ ކަންތައް ކުރެއްވި ގޮތް ތިޔަބައިމީހުންނަށް ބަޔާންވެ އެނގިފާވޭ. އަދި ތިޔަބައިމީހުންނަށް ތިމަން ރަސްކަލާނގެ މިސާލުތައް ޖައްސަވާ ދެއްވީމެ. ހަމަ ކަށަވަރުން އެއުރެންގެ ރޭވުންތައް ރޭވޫއެ. އަދި އެއުރެންގެ ރޭވުންތައް ވަނީ ﷲ ގެ ޙަޟްރަތުގައެ. އެބަހީ އެ ރޭވުންތައް ﷲ ދެނެވޮޑިގެންވޭ. އަދި އެއުރެންގެ ރޭވުންތަކުން ފަރުބަދަތައް ނެއްތާ ނުލެވޭ ހުއްޓެ. ފަހެ، ﷲ އެކަލާނގެ ރަސޫލުންނަށް ކުރައްވާފާވާ ވަޢުދާ ޚިލާފުވެ ވޮޑިގަންނަވާނެ ކަމަށް ކަލޭގެފާނު ހީފުޅު ނުކުރައްވާ ހުށިކަމެއް. ހަމަ ކަށަވަރުން ﷲ އީ ބަދަލު ހިއްޕެވުމުގެ ވެރި ޢަޒީޒުވަންތަ ރަސްކަލާނގެ. އެ ދުވަހުން ބިން އެހެން ބިމަކަށް، އަދި އުޑުތައް އެހެން އުޑުތަކަކަށް ބަދަލު ކުރައްވާނެތެ. އަދި އެއްކައުވަންތަ ބާރުވެރިވަންތަ ﷲ ގެ ޙަޟްރަތަށް އެންމެން ނުކުންނާނެތެ. އަދި އެދުވަހު ކުށްވެރިންތައް އެކުއެކުގާ ކަސްތަޅު އެޅިފާ ވާތީ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނޫއެ. އެއުރެންގެ ފޭރާން ވަނީ ކަތުރާނުންނެ. އަދި އަލިފާން އެއުރެންގެ މޫނުތައް ފޮރުވާލާނެތެ. އެއީ ﷲ ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ ދެއްވުމަށްޓަކައި. ހަމަ ކަށަވަރުން ﷲ އީ ޙިސާބު ބެއްލެވުން އަވަސްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. މި ޤުރުއާނަކީ އެންމެހާ މީސްތަކުންނަށް އެއިން އިންޒާރު ކުރެއްވުމަށްޓަކާ އޮތް އެންގެވުމެކޭ. އަދި ހަމަ ކަށަވަރުން އެކަލާނގެއީ އެއްކައުވަންތަ ކަލާނގެކަން އެއުރެން ދެނެގަތުމަށާއި، އަދި ބުއްދީގެ އަހުލުވެރިން ނަސޭހަތް ލިބިގަތުމަށްޓަކައި.